গুড মর্নিং। তো আজকে আমরা যেতে চলেছি ফুরফুরা শরীফ। আজকে 21শে ফাল্গুন। তো 21শে ফাল্গুন মানে ফুরফুরা শরীফ। তো এখন রাস্তায় বার হয়েছি, আমার বাড়ি থেকে বার হয়ে কিছুটা এসেই। তো আমার একটা বন্ধু আছে, সে এখনও ঘুম থেকে উঠিনি, তাকে বাড়িতে পাঠানো হয়েছে, তাকে ওঠানোর জন্য দুজন বন্ধুকে, সারফরাজ আর নিজাম ভাই, দুজন এখন তুলতে গেছে আমাদের হাবিজুলকে। তো আমি রাস্তায় বেরিয়ে পড়েছি আমার বাড়ি থেকে কিছুটা এসেই। চা খাবো, পরিবারে দিয়ে যাচ্ছি, চা না খেলে হয়? কোথায়? এখানে কি হয়েছে? এখানে এখানে কি হয়েছে? এখানে প্রসঙ্গ যখন ঘুরতে যাওয়ার প্ল্যানিং, তখন 20 জন, আর ঘুরতে যাওয়ার দিনে 4 জন। রাজারহাট মাথায় পৌঁছে গেছি। সেখান থেকে আমাদের সোজা এগোতে হবে। কি মানুষ, এরা এখন ফুরফুরা যাওয়ার উদ্দেশ্যে যাচ্ছে, কিন্তু এখন বাইকে বসে বসে দিকে যাওয়ার প্ল্যানিং করছে। এই তার কি হবে? কিছু বলবি তুই? এই তার আমার শুনে যাবো। ঘুর না, 2 কিলোমিটার দিক ঘুর হবে। চল নিয়ে যাচ্ছ এখানে কেন? কাছে আসি এলো রাজারহাট বাজার, মার্কেট বড় মার্কেট, আর খুব স্মার্ট মার্কেট রাজারহাট। আপনার সবাই চিনি। বাঁশাড়ি না বাঁশাড়ি যাবো। চলো, আমরা সিগন্যাল ভেঙে চলে এসেছি। সবাই আমার কোথায় যাচ্ছি? হ্যাঁ, ফুরফুরা শরীফ। হ্যালো গাইস, আজ 21শে ফাল্গুন, উরসের প্রথম দিন। তো আজকে আমরা বেরিয়ে পড়েছি ফুরফুরা শরীফ মাজারে। আমি আছি, আমার সঙ্গে হাবিজুল আছে, সারফরাজ আছে, আর আমাদের নিজাম ভাই দোকান বন্ধ করে খুব কী বলবো এসছে আমাদের সঙ্গে সামিল হয়েছে। চলো যাওয়া যাক, আমাদের উদ্দেশ্য এখন ফুরফুরা শরীফ দরবারে। দেখা হবে ফুরফুরা শরীফ রাস্তায়।
যাক, ওটা দিয়ে আমাদের বাইক এলাও নেই। তো আমরা এখন সাইডে যাচ্ছি। আর তুমি বলতে পারো তুমি বললেন তো আমি ভিডিও কল দেখুন। আমাদের একটা মনে কোনো হয়ে গেছে তারপর আছে Sorry sir. Sorry sir, भूल गया सर. सर ब्रेक मारले सब पीछे नहीं है सर. Sorry sir, खाली. हाँ सिग्नल भी कर ले. खाली मिनट पर कुछ क्या माया कौन? क्या नज़ारा है देखो भाई. আমাদের ভিডিও নাম্বার 2 और ভিডিও লিখে নাও भाई साहब ভাই এখানে এসেও এখানে সমাজসেবী লোক এখানে এসেও সেই কাজ বের করছে मुस्तफा या मुस्तफा तू है आशिक नबी सबको ये बताए जा यो शाला ফুরফুরা যাচ্ছে या रहीमु रहमान या करीमु मेहरबान या रहीमु रहमान या करीमु वो तन्हा कौन है बादशाह वो कौन है मेहरबान वो कौन है क्या ऊंची शान है उसकी सब निशान है सब दिलों की जान है আল্লাহ ও গো আল্লাহ ক্ষমা করে দাও মাফ করে দাও আল্লাহ ও গো আল্লাহ
में गरम घी, गरम तेल, गरम डाल के बनाइए। चाउमीन, मैगी का मॉडल आएगा। ऐसा देखो, घर पे चावल का चटनी बनाओ या दाल का बरी बनाओ या कुरकुरे बनाओ, मैगी बनाओ, ये लौट करना है। और सिस्टम एक ही होता है दबाने का। चाप देंगे, प्लेन वाला आएगा दादा, चक्के को बनाओ, कांटे वाला चटनी बनेगा सर। घर पे आपको जैसा बनाना होता है दादा, खट्टा मीठा मसाला, घर पे दाल का बड़ी बनाओ, टिकोड़ी बनाओ, अदौड़ी बनाओ, जो दिल करे वो बनाओ। एक एक सेट, एक एक डिजाइन बनेगा दादा। আমি পাপী গুনাহগার, তুমি ছাড়া কে আছে আর? ক্ষমা করো ওগো প্রভু, তাওবা করি বারে বার। আদাবাটা গেছি, তা খাওয়াই কেউ বলতে পারবে না যে আমার একটু কম হয়।